ముందుగా సిమెంట్ టీవీ వాళ్ళకి అందరికీ నమస్కారం అండి. రాఫెల్ యుద్ధ విమానాలు కొనడానికి ముందు మనం ఒక విషయం చర్చించాల్సి, మన శత్రు దేశాలు, మన మిత్రు దేశాలు, దీనికి సంబంధం ఉంది. అందుకే నేను ఈ విషయం చెప్తున్నాను నేను. సో మనకు స్వాతంత్రం వచ్చి 1947 మనకు వచ్చి స్వాతంత్రం వచ్చింది. దాని తర్వాత మనకు శత్రు దేశం అనేది స్టార్ట్ అయింది ముందుగా పాకిస్తాను ఎందుకు శత్రు దేశం అయింది అందరికీ తెలుసు. ఎందుకంటే వాళ్ళ వాళ్ళు ఆ టైంలో ఒప్పుకోలే, పార్టిషన్ అయింది. సో దాని తర్వాత పాకిస్తాన్ అప్పటి నుంచే మన మీద శత్రువులుగా మారిపోయారు. ఓకే, అదటి నుంచితే పాకిస్తాన్కు చైనా వచ్చి తోడ్పడుతుంది. చైనా ఎందుకు హెల్ప్ చేస్తుంది? పాకిస్తాన్ వచ్చి చైనాతో ఆయుధాలకు ఉంటుంది, కొంచెం స్నేహభావంగా ఉంటున్నారు, వ్యాపార సంబంధాలు మంచిగా ఉన్నాయి, ఎవ్రీథింగ్ ఈజ్ ఓకే. సో పాకిస్తాన్ మనతో డైరెక్ట్గా ఎదురుపడే కాకపోతే ధైర్యం లేక, దానికి ఉదాహరణలు కూడా ఉన్నాయి. ఉదాహరణలు ఎలాగంటే 1965లో ఒక వార్ జరిగింది అగెన్స్ట్ పాకిస్తాన్. అగైన్ 1971లో ఇంకొక ఉద్యమం జరిగింది. తరువాత 1999లో కార్గిల్ రీసెంట్గా జరిగిన యుద్ధం. సో ఈ 3 యుద్ధాల్లో వాళ్ళు చేయగలిగినంతా చేశారు, కానీ వాళ్ళ ప్రయత్నం వ్యర్థమైపోయింది, వాళ్ళ శ్రమ వృధా అయిపోయింది. ఎందుకంటే మనతో పోటీపడి వాళ్ళు ఎప్పటికీ గెలవలేరు. సో పాకిస్తాన్ ఇప్పుడు ఏం చేస్తూ ఉంది? చైనాతోటి ఒక గేమ్ ఆడిస్తూ ఉంది. చైనా గురించి చెప్పుకోవాలంటే అగైన్ చైనా ఇట్ ఈస్ వన్ ఆఫ్ ద 5 countries with those who are having super power, which is called as a super power country. వాళ్ళకు వచ్చి వీటో పవర్గానే ఉంది. చైనా వాళ్ళు మనల్ని తక్కువగా అంచనా వేశారు. దానికి కారణం కూడా ఉంది. అగైన్ వాళ్ళతో పాటు మనకు ఉద్యమం జరిగింది. ఎప్పుడు 1965లో జరిగింది వాళ్ళతో పాటు ఉద్యమం. సో జరిగినప్పుడు అప్పుడు మన ఆర్థిక పరిస్థితులు వేరు, మన దగ్గర సౌకర్యంగా మనమేమి సంసిద్ధంగా లేము ఆ టైంలో. ఈవెన్ ఆ టెరైన్లో, ఎస్పెషల్లీ మౌంటైన్ టెరైన్లో, కోల్డ్ ఏరియాలో కావాల్సిన మనకు దుస్తులు, క్లోతింగ్ అంటారు, క్లోతింగ్ అండ్ గ్లౌసెస్, బూట్స్, స్నో బూట్స్, ఇవన్నీ మన దగ్గర లేవు ఆ టైంలో. దీన్ని వాళ్ళు ఒక వీక్నెస్గా మలుచుకొని మన వాళ్ళని చాలా దెబ్బతీశారు ఆ టైంలో. సో ఆ పరిస్థితి వేరు, ఇప్పుడు పరిస్థితి టోటలీ వేరు. పరిస్థితి ఇప్పుడు మనం ఎకనామికలీ వీఆర్ సౌండ్ అండ్ డిఫెన్స్ బడ్జెట్ మ్యాక్సిమం డిఫెన్స్ కొరకు మన ప్రభుత్వం డిఫెన్స్ కొరకు ఎక్కువ బడ్జెట్ అలాట్ చేస్తూ ఉంది ఎవ్రీ ఇయర్. సో మనం ప్రతి ఒక్కటి కొనుగోలు చేస్తున్నాం. ఇది కామన్. ఎవ్రీ ఇయర్ మనం వచ్చి ఏదో ఒక వెపన్స్, ఏదో ఒక మిజైల్స్, ఏదో ఒక ఇది. ఈవెన్ మన భారతదేశంలోనూ కానీ తయారయ్యే కాకపోతే మిజైల్స్ చాలా ఉన్నాయి. అగ్ని ఉంది, మన భారతదేశంలో తయారైండేది అది. ఓకే, సో కొన్ని మన దగ్గరే ఉన్నాయి, కొన్ని ప్రపంచం చూపించడానికి అంతే. దానికంటే శక్తిమైన మన దగ్గర ఉన్నాయి వెపన్స్. రాఫెల్ దాని ప్రత్యేకత ఏముంది? ఓకే, దాంట్లో డబుల్ ఇంజన్లు ఉన్నాయి, ఎక్కువ ఒక 10 టన్ శక్తి గల ఎంటీ ఇది ఎయిర్క్రాఫ్ట్ వెయిట్ చేస్తే దాని వచ్చి 10 టన్ దాని వెయిట్. ఇన్ అడిషన్ 25 టన్స్ దాకా కెపాసిటీ ఉంది. అది మోయగల శక్తి ఇంకా అనదర్ 15 టన్స్ ఎక్స్ట్రా మోయగల శక్తి ఉంది. దట్ ఈస్ ఎనీ కైండ్ ఆఫ్ మిజైల్స్, ఎనీ కైండ్ ఆఫ్ వెపన్స్, వార్ వెపన్స్ దట్ రాఫెల్ కెన్ క్యారీ. ఇన్ కేస్ ఇది కూడా ఒక దాంట్లో ఇంకొక స్పెషాలిటీ ఏంటంటే, ఇది ఎయిర్లో దాన్ని మనం రీఫిల్ చేయొచ్చు. కాకపోతే ఫ్యూల్ ఎయిర్లోనే, ఇట్ ఈస్ నాట్ బోత్ గ్రౌండ్ లెవెల్లో కూడా చేయొచ్చు, దాన్ని ఎయిర్లో కూడా చేయొచ్చు. దాని ప్రత్యేకత వచ్చి ఎయిర్లో కూడా చేయొచ్చు. నార్మల్గా యుద్ధ వాతావరణంలో ఏమవుతుందంటే కిందకి రావాలి, మళ్ళీ దాని తర్వాత ఫ్యూల్ ఇది చేసుకోవాలి. ఇట్ ఈస్ డేంజరస్. సో అందుకని చెప్పేసి దాంట్లో ఉన్న ప్రత్యేకత ఏముంది? ఎయిర్ టు ఎయిర్లోనే కాకపోతే ఫ్యూల్ ఫిల్ చేసుకోవచ్చు. అది ఒక ప్రత్యేకత. రెండో ప్రత్యేకత ఏమంటే దాని గురి, దాని లక్ష్యం, దాని టార్గెట్స్ ఎప్పటికీ తప్పదు.
ఎప్పటికీ ఒక్కసారి మిజైల్ రిలీజ్ అయిందంటే ఖచ్చితంగా లక్ష్యాన్ని ఛేదిస్తుంది. దెర్ ఇస్ నో డౌట్. ఇది దానిలో స్పెసిఫికేషన్, స్పెషాలిటీ. ఇంకొకటి విషయము, ఇన్ కేస్ బికాస్ ఆఫ్ వాతావరణం గురించి ఇట్ విల్ గో అప్ టు 35,000 ఫీట్ హైట్, అంత హైట్ కూడా పోతుంది అన్నమాట ఇది. సో అక్కడ పోయిన తర్వాత ఏమవుతుందంటే బికాస్ ఆఫ్ ద క్లైమేట్ గురించి మేబీ మన ఇంజన్ వచ్చి ఖరాబ్ కావచ్చు, బికాస్ ఆఫ్ ఎనీ రీజన్. సో ఇందులోంచి డ్యూయల్ ఇంజన్లు ఉన్నాయి. ఒక్క ఇంజన్ పని చేయకపోయినా ఇంకొక ఇంజన్ ఖచ్చితంగా పనిచేస్తుంది. ఇప్పుడు మనం కొనడానికి కారణం ఏం లేదు, ప్రపంచం మొత్తం తెలుస్తుంది. ఇది యాక్చువల్లీ ఈ ఆఫర్ వచ్చి 2015లో స్టార్ట్ అయింది. ఇది 2015 అప్పుడు డీల్ స్టార్ట్ అయింది. అప్పట్లో ఈ సమస్యలు మనకుండలే, ఏది మన చైనా సమస్య కానీ ఇప్పుడు చేస్తున్న వాళ్ళ కవింపులు కానీ మనకి ఇవన్నీ లేవు. సో 16లో వచ్చి డీల్ అయింది, ఏప్రిల్ 2016లో డీల్ అయింది. టోటలీ అరౌండ్ 36 ఎయిర్క్రాఫ్ట్స్ డిమాండెడ్. అవుట్ ఆఫ్ 32 మనకు వచ్చి, అవుట్ ఆఫ్ 36 వీ రిసీవ్డ్ ఓన్లీ 5 నౌ. ఇందులో ఎలా ఉన్నాయంటే అగైన్ మల్టీపర్పస్ అంటే 2 సీటర్స్ ఉంది, సింగిల్ సీటర్ ఉంది. సో మనకి ఇప్పుడు వచ్చినవి 5 వచ్చాయి టోటలీ. అంబాలా దీంట్లో మన అంబాలాకు వచ్చి అక్కడ వచ్చి దిగాయి, మా ఫీల్డ్లో, మా ఎయిర్ ఫీల్డ్లో వచ్చి దిగాయి. సో ఇందులో వచ్చి 5 ఉన్నాయి మొత్తం. 5లో 3 వచ్చి సింగిల్ సీటర్, 2 వచ్చి డబుల్ సీటర్. సో దీంట్లో ప్రత్యేకత అంటే దేని గురించి కొన్నాము అంటే అప్పట్లో ఇవన్నీ సమస్యలు మనకి లేవు, కానీ కరెక్ట్ టైంకి వచ్చి మనం తీసుకున్నాం ఇప్పుడు 5. ఎందుకు తీసుకున్నాము అంటే చైనా మనది ఈవెన్ దానికి ఎన్నిసార్లు ఇది చెప్పినా, మనం గుణపాఠం చెప్పినా లెసన్ దానికి వచ్చి చాలా ఉంది. సో వాళ్ళు ఏం చేస్తున్నారు, ప్రతి ఒక్కసారి మనం రెచ్చగొడుతున్నారు, మనల్ని రెచ్చగొడతారు. ఈ రెచ్చగొట్టడానికి కారణం వచ్చి పాకిస్తాన్ అగైన్ ముందు చెప్పినట్టుగా నేను మన దగ్గర డైరెక్ట్గా పోటీ చేయడానికి వాళ్ళకి చేత కాదు. దే ఆర్ టోటలీ అనేబుల్ టు ఫైట్ విత్ అస్. సో అందుకని చెప్పేసి వాళ్ళు దొంగ మార్గం అంటే చైనా ద్వారా మనల్ని ఇది చేస్తున్నారు. ఇప్పుడు అగైన్ అదే శత్రు దేశాలు, మిత్ర దేశాలు అన్నమాట. చైనా ఏం చేస్తుందంటే ఇప్పుడు పాకిస్తాన్ ఆల్రెడీ కబ్జాలో ఉంది. ఇంకొక 2 ఇది తన కబ్జాలో తీసుకోవాల్సింది. ఒకటి నేపాల్ను కూడా నెమ్మదిగా, ఇంతవరకు మన నేపాల్ వచ్చి మిత్రదేశం మనకి, ఇంతవరకు ఇప్పటికి కూడా మిత్రదేశం, ఈ రోజు కానీ మిత్రదేశమే. కానీ వాళ్ళకున్న ప్రెజర్ ఫ్రమ్ చైనా మన చేత కొన్ని చేష్టలు చేస్తున్నారు. వాళ్ళు చేయరాని చేష్టలన్నీ మన దగ్గర చేస్తున్నారు. ఒకటి ఇది ఈ టెరిటరీ మాది అంటున్నారు, దో ఇట్ ఈస్ డిక్లేర్డ్ ఇండియా టెరిటరీ. బట్ ఐ థింక్ ఎప్పుడు 1816లో డిక్లేర్ చేసింది అది, డ్యూరింగ్ బ్రిటిషర్స్ టైం. అప్పుడు చేసిన టెరిటరీ ఇప్పుడు రీసెంట్గా ఓలీ, దట్ ఈస్ పీకే ఓలీ, అతను డిక్లేర్ ఇస్తాడు. ఈజ్ అగైన్ కమ్యూనిస్ట్ గవర్నమెంట్ ఈజ్ రన్నింగ్ ఫ్రమ్ ద కమ్యూనిస్ట్ పార్టీ. దే ఆర్ ఆల్సో కమ్యూనిస్ట్, చైనా గవర్నమెంట్. సో వాళ్ళు ఏదో ప్రెజరైజ్ చేసినట్టున్నారు ఎవరికి, మన నేపాల్కి. అక్టోబర్ 19లో మన ప్రెసిడెంట్ ఆఫ్ దిస్ థింగ్ వాట్స్ కాల్డ్ చైనా, అతను విజిట్ చేశాడు నేపాల్కి. ఆ టైంలో వాళ్ళకు మెస్మరైజ్ చేసి వాళ్ళు వచ్చి ఒక లోపరుచుకొని ఎలాగంటే మీకు ప్రతి ఒక్క ప్రొడక్ట్స్ మేము చైనా నుంచి పంపిస్తాము, టిబెట్ ద్వారా మీకు పంపిస్తాము, ఫైనాన్షియల్గా మీకు ఆదుకుంటాము, మా ఫుల్ సపోర్ట్ మీకు. దీనికంతా కారణం ఏంటి తెలుసా? వెనుక కారణం వచ్చి ఓన్లీ మన మీద దాడి చేయడానికి ఎప్పుడైనా. ఎందుకంటే నేపాల్ ఇట్ ఈస్ లొకేటెడ్ బిట్వీన్ చైనా అండ్ ఇండియా. సో అదొకటి. నెక్స్ట్ అరుణాచల్ ప్రదేశ్లో అక్కడ ఒక ఏరియా ఉంది. ఆ ఏరియా ద్వారా కూడా మన అటాక్ చేయాలని చేస్తున్నాడు తవాంగ్. దట్ నేమ్ ఈజ్ తవాంగ్. అక్కడి నుంచి మనల్ని అటాక్ చేయడానికి వ్యూహం పండుతున్నాడు. నెక్స్ట్ ఈ దిస్ థింగ్ ఉత్తరాఖండ్లో సమ్ ప్లేస్ ఉంది, అది ఇట్స్ ఆల్సో లింక్డ్ విత్ చైనా ప్లస్ సిక్కిం. ఈ
4 ప్లేస్లు వచ్చి ప్రామినెంట్ ప్లేసెస్. చైనా, ఫ్రమ్ వేర్ చైనా కెన్ అటాక్. కానీ చైనా తను అనుకున్నట్టుగా ఇండియా అంత తగ్గుముఖంలో లేము. మనం పటిష్టంగా ఉన్నాము, పకడ్బందీగా ఉన్నాము, చాలా స్ట్రాంగ్గా ఉన్నాము. దట్ ఈస్ త్రివిధ దళాలు, ఆర్మీ, ఎయిర్ ఫోర్స్ అండ్ నేవీ చాలా పటిష్టంగా ఉన్నాము. దానికి ఉదాహరణమే ఆర్మీ అయితే ఫుల్ విధిగా ఉన్నాం, పకడ్బందీగా ఉన్నాం. దెర్ ఇస్ నో డౌట్ అట్ ఆల్. ఓన్లీ ఇప్పుడు ఎయిర్ ఫోర్స్ గురించే. ఎందుకంటే ఈ రాఫెల్ ఎయిర్ క్రాఫ్ట్ ఎలాగంటే ఎయిర్ టు ఎయిర్ అటాక్ చేస్తుంది, ఎయిర్ టు సర్ఫేస్ అటాక్ చేస్తుంది, అండ్ ఎయిర్ టు గ్రౌండ్ అటాక్ చేస్తుంది. దట్ మీన్స్ 3 అడ్వాన్సెస్ ఆర్ దేర్. సో ఇది వచ్చి మనం తీసుకున్నాం బై ఎండ్ ఆఫ్ దిస్ ఇయర్ అండ్ దిస్ థింగ్ వాట్స్ కాల్డ్ బై ద మిడిల్ ఆఫ్ నెక్స్ట్ ఇయర్లో మనం మిగతా 32, 36 ప్లస్ 31. సో ఫైనల్గా ఎన్ని పంపిస్తారో తెలియదు. మనది 36 డీల్ అయింది. అవుట్ ఆఫ్ 36 వీ గాట్ ఓన్లీ 5. సో 31 దాకా మనకి రావచ్చు మిగతావి బై ది ఎండ్ ఆఫ్ దిస్ ఇయర్ ఆర్ మిడిల్ ఆఫ్ నెక్స్ట్ ఇయర్. సో దాని నుంచి మనం పెద్ద నవేడేస్ అసలు యుద్ధం అంటూ జరిగితే యుద్ధం ఖచ్చితంగా జరగాలని ఉంటుంది. మా ఉద్దేశం కూడా యుద్ధం జరగాలని. ఎందుకంటే చైనా చేసే చేష్టలు వచ్చి కవింపులు వచ్చి అది ఇట్ షుడ్ నాట్ బి ఆన్ పర్మనెంట్ నేచర్. చలో ఠీకే, టెంపరీ బేస్తో చేస్తుంది, దెన్ ఇట్స్ ఓకే, చలో ఠీకే. అదే చెప్పాలా, హనుమంతుని ముందు కుప్పిగంతలు అని చెప్పేసి ఒక సామెత ఉంది మన తెలుగులో. అలాగా మన ముందు వాళ్ళు కుప్పిగంతలు కొన్ని రోజులు చేస్తే ఏం పర్లేదు. కాకపోతే ఇది పర్మనెంట్ నేచర్ అయితే యుద్ధం తప్పకుండా అవుతుంది. యుద్ధం తప్పకుండా అవుతుందంటే మనం స్ట్రాంగ్గా ఉన్నాం కాబట్టి. ఎందుకు చైనా ఇంతవరకు అగైన్ మై క్వశ్చన్, చైనా ఇంతవరకు ఎందుకు డిక్లేర్ చేయడం లేదు? దానికి తెలుసు ఇండియా ఎటువంటి పవర్, ఇండియా దగ్గర ఎటువంటి పవర్ ఉందో వాళ్ళకి తెలుసు. అందుకే వాళ్ళు డైరెక్ట్గా ఇంతవరకు వాళ్ళు మన మీద అటాక్ చేయడానికి ప్రయత్నం చేయడం లేదు. మనం సంసిద్ధంగా ఉన్నాం. వాళ్ళు డిక్లేర్ చేశాం. మన దేశ ప్రధాని లేకెళ్ళాడు, గాల్వాన్ లేక్లో జరిగిన దీని సంఘటన గురించి లేకెళ్ళాడు. మన సైనికులంతా ఉత్తేజపరిచాడు, అందరినీ ఇది చేశాడు, ఇన్స్పిరేషన్ అయ్యేట్టుగా చేశాడు వాళ్ళని. యుద్ధానికి అందరూ సంసిద్ధం. ఆ టైంలోని వాడేం చేశాడు, జింగ్పిన్, దట్ ఈస్ ప్రెసిడెంట్ ఆఫ్ చైనా, ఆర్డర్ చేసి వాళ్ళని ఒక 2-3 కిలోమీటర్స్ బ్యాక్ తీసుకెళ్ళాడు. మళ్ళీ నేను ఆవేళ కూడా చెప్పాను, ఈవెన్ 10 టీవీ కూడా చెప్పాను, 9 టీవీలో కూడా నా ఇంటర్వ్యూ జరిగింది. క్లియర్గా చెప్పేశాను, చైనా తన చేష్టల్ని ఎప్పటికీ మార్చుకోలేదు. ఎందుకంటే వాళ్ళకి వక్రబుద్ధి ఉంది. వాళ్ళకి ఆ వక్రబుద్ధి ఎప్పటికీ మార్చుకోలేరు. మిగతా కవిస్తూనే ఉంటారు. కవించని, ఎంతనా కవించని, నో ప్రాబ్లం, ఎంతనా కవించని. పులి ముందు పిల్లొచ్చి ఎంత కుప్పిగంతలు వేసినా, ఎంత ఇది చేసినా పులే, పిల్లే. మనం పులి, అది పిల్లి చేసుకొని ఎంత చేసుకుంటే. రాఫెల్ మనకి జస్ట్ ఒక ప్రపంచాన్ని చూపెట్టడానికి కాదు, మన డీల్ ఆల్రెడీ ఉండింది. కేవలం చైనా గురించి మనం కొనలా. చైనా వార్ అవుతుంది, చైనాలో చేస్తుంది కొనలా మన డీల్ ఆల్రెడీ అయింది. కాకపోతే దాని రాఫెల్ ఎయిర్ క్రాఫ్ట్లో చాలా ప్రత్యేకతలు ఉన్నాయి. అవి వచ్చి వార్ ఫీల్డ్లో మనకి చాలా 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 అడ్వాన్సెస్ దాని నుంచి ఉన్నాయి.